जोहार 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 जोहार
గారి నాయకత్వం వర్ధిల్లాలి కేసీఆర్ గారి నాయకత్వం వర్ధిల్లాలి కేటీఆర్ గారి నాయకత్వం వర్ధిల్లాలి జై తెలంగాణ पार्टी अविभाजन रे दशाबाल पूर्ति कन्यानगर क्षेत्र में चिकित्सल पटना टीआरएस कार्यलय में जे आविष्क वार्ड मरी मन अभिनेता मन गौरव मुख्यमंत्री केसीआर गारी जगिचल पटना टीआरएस पार्टी पक्षा शुभाकांक्षा राष्ट्रपाल उद्यम सहकोजकवर्ग प्रति बिडकोड़ा पार्टी पक्षा धन्यवाद निजोजकवर्ग अभिवृद्धि कोसम निजोजकवर्ग प्रजा संक्षेम कोसम अन्नी विधाल सहाय पड़ा मरी संजय गार जगित्याल निजोजकवर्ग ओट मेहर गेपू जगित्याल निजोजक प्रजलता अदे विधा वारो जगित्याल ग्रामीण प्राप्त में प्रजा समस्या परकर गौरव श्रीमती सोदरी जेडपी चैरम दावा वसंत जगित्याल पटण अभिवृद्धि भाग सोदरमणि भोग श्रावणि गई चैरम गोली श्रीनिवास गारे विधा जगित्याल पटना संबंधी विविध वाल कौनल जगित्याल पटना प्रजा दशाबाल तरवा जगित्याल पटना अभिवृद्धि चंदी प्रां प्रजू सतोष उ प्रजल आकांक्ष दाखुण जगित्याल पटण मरी टीआरएस पार्टी की अवकाश मरी जगित्याल पटना टीआरएस पार्टी कौनल तो पार्टी नायक श्रेयलू प्रजल तो विनि जगित्याल अभिवृद्धि की कृषि संजय कविता सहकार रूपये जी मैं अनेक पन जो जगित्याल पटना पेद प्रजल कोसम मैं 17,000 660 इंड मरी कटो जरूरत वारों जगित्याल पटना 17,000 मंद की रेषन मन आधार जरिए पेंशन जरिए मैं अनेक कार्यक्रम मैं संजय नायकत् जो मैं वार नायकत् इपड़ना प्रजा प्रदानाटी जगित्याल प्रांत अभिवृद्धि कोसम आहमीश कृषि मे अंदर की मनवेक करोना महामारी ऊहिने विधा प्रपंच व्याप्त मैं व्याप्ति चीजें दी कटोम अरकसम मैं अनेक प्रयत्में जरूरत मन प्रियतम मुख्यमंत्री केसीआर गार ये सूचन चो वारूचन अगुण मन नायक संजय गारायकत् जगित्याल प्रति करोना कटड़ी कावाले करोना कंप डोन कावाले मन लाकडौन असरी मरी जगित्याल पटना अभिवृद्धि कोसम जगित्याल प्रांत अभिवृद्धि कोसम निरंतर संजय गारे उठा मैं अवकाश मैं राष्ट्र समिति आविर्भाव दिनोत्सव वेडुकलु अत्यंत घनंगा जरुपुकोवाल्सिंदी करोना वंटि क्लिष्ट परिस्थितुल्लो मन गौरव मुख्यमंत्री वर्युलु मन पार्टी अधिनेता श्री कल्वकुंट्ल चंद्रशेखर राव गारी आदेशाल मेरकु वारि कोरिक मेरकु अत्यंत साधारणंगा पार्टी कार्यालयंलो संजय गारी आध्वर्यंलो जरुपुकोवडं जरुगुतुंदी इति कार्यक्रमाने मुंदुन्न नडिपिस्तुन्नटुवंटि मन ई रोजुन 20 संवत्सरालकु मुंदु इदे रोजुन प्रत्येक तेलंगाण राष्ट्रं कोसम अने ओक गोप्प लक्ष्यंतो टीआरएस पार्टीनि मोदलुपेट्टडं जरिगिंदि मन बापु मन पार्टी अधिनेत श्री कल्वकुंट्ल चंद्रशेखर राव गारु ए लक्ष्यंतो अयिते मोदलुपेट्टारो आ लक्ष्यान्नि సాధించే దిశగా ఎన్నో విప్లవాలు ఉద్యమాలు కూడా చేశారు ఎంతో మంది కార్యకర్తలు యువకులు కూడా ఆత్మార్పణ చేసుకున్నారు వారి బలిదానాల ఫలంగా అలాగే మన కేసీఆర్ గారు కూడా మన బాపు కూడా ఆమరణ నిరాహార దీక్షతో తన ప్రాణాలను సైతం పణంగా పెట్టి
ప్రజల కోసం ప్రజలకు వరంగా ప్రత్యేక తెలంగాణ రాష్ట్రాన్ని అందించారు. అలాగే రాష్ట్రం అందించడంతో పాటుగా తెలంగాణ రాష్ట్రం సాధించిన మొదటిసారి జరిగిన శాసనసభ ఎన్నికల్లో ప్రజలే పట్టం కట్టి అఖండ విజయం సాధించిచ్చారు. మన అన్నగారికి ఒక కానుకగా అలాగే కల్వకుంట్ల చంద్రశేఖర్ రావు గారు మన గౌరవ ముఖ్యమంత్రి వారిలో ఒక కవి, ఒక రచయిత, ఒక విప్లవకారుడు, ఒక మేధావి రాష్ట్రాన్ని అభివృద్ధి పదంలో నడిపించడానికి ప్రతి ఒక్క వర్గం వారికి రాష్ట్రంలో ఉన్న ప్రతి ఒక్కరికి అన్ని వర్గాల వారికి కూడా అనేక సంక్షేమ పథకాలను అందించారు. రైతులకు రుణమాఫీ రైతు బంధు అని అలాగే కులవృత్తులకు ఇలా అనేక వర్గాల వారికి కూడా ఎన్నో సంక్షేమ పథకాలను అందించారు. కళ్యాణ లక్ష్మి షాదీ ముబారక్, అలాగే వితంతు పెన్షన్లు, వృద్ధాప్య పెన్షన్లు, ఒంటరి మహిళా పెన్షన్లు రాష్ట్రంలో ఇంతకు ముందు ఎన్నడూ లేని విధంగా కూడా వాటిని ప్రజలకు అందించి ఆచరణలో పెట్టారు. అలాగే రాష్ట్ర అభివృద్ధి కోసం రాష్ట్రాన్ని ఒక కోటి ఎకరాల మాగాణిగా మారుస్తానని ప్రకటించి మిషన్ భగీరథ, మిషన్ కాకతీయ, కాళేశ్వరం వంటి ప్రాజెక్టులను అభివృద్ధి చేసి అటువంటి మాటను పట్టుబట్టి మరీ సాధించారు. అటువంటి గొప్ప అపర భగీరథుడు మన కల్వకుంట్ల చంద్రశేఖరరావు గారు, మన బాపు. అదేవిధంగా యువత రాజకీయాల్లో రావాల్సిన ఆవశ్యకత ఉంది. వారి ఆధునిక భావాలు రాజకీయాలకు ఎంతో అవసరం అంటూ మాలాంటి యువకులను రాజకీయాలకు పరిచయం చేశారు పార్టీ వర్కింగ్ ప్రెసిడెంట్ కేటీఆర్ అన్న గారు. వారికి నిజంగా మేము ఈ రోజున హృదయపూర్వక ధన్యవాదాలు తెలియజేస్తున్నాము. మాకు ఇంత గొప్ప అవకాశం ఇస్తున్నందుకు, యువతను ఎంకరేజ్ చేస్తున్నందుకు, అలాగే వారి పుత్రికారత్నమైనటువంటి కవితక్క గారు కూడా ఒక విలాసవంతమైన సాఫ్ట్వేర్ ఉద్యోగాన్ని కూడా వదిలిపెట్టి నేను సైతం అంటూ తెలంగాణ ఉద్యమంలో ఎంతో కృషి చేశారు. మరియు మన జగిత్యాల నియోజకవర్గంలో మొట్టమొదటిసారిగా తెలంగాణ గులాబీ జెండను రెపరెపలాడిస్తూ టిఆర్ఎస్ పార్టీ మొట్టమొదటి శాసనసభ్యులుగా మన గౌరవ శాసనసభ్యులు డాక్టర్ సంజయ్ అన్న గారు ఇంతకు ముందెన్నడూ లేని విధంగా భారీ మెజారిటీ గెలుపొందడం జరిగింది. అలాగే గెలుపొందిన నాటి నుండి కూడా అహర్నిశలు పట్టణ అభివృద్ధి కోసం అలాగే ప్రజల సంక్షేమం కోసం ఎంతో కృషి చేస్తున్నారు. నేను గెలవడం నాకు 100% గెలుపు కాదు, జిల్లా పరిషత్ కార్యాలయం పైన, మున్సిపల్ కార్యాలయం పైన గులాబీ జెండా ఎగిరినప్పుడే నా సంపూర్ణ విజయం అని ప్రకటించి అది సాధించే వరకు కూడా ఎంతో కష్టపడి మమ్మల్ని ముందుకు నడిపించారు. గౌరవ ముఖ్యమంత్రి వారిలో కేసీఆర్ గారి సైన్యంలో ఒక కార్మికురాలిలో, ఒక సైనికురాలిలో ఉంటూ సంజయ్ అన్న గారి నాయకత్వంలో ఇలా పనిచేయడం నిజంగా నా అదృష్టంగా నేను భావిస్తున్నాను. మరొకసారి పార్టీ శ్రేణులందరికీ, టిఆర్ఎస్ పార్టీ వసుదైక కుటుంబానికి అంతటికీ, పెద్దలందరికీ, మరియు ముఖ్యంగా మన గౌరవ ముఖ్యమంత్రి వారిలో మన పార్టీ అధినేత శ్రీ కల్వకుంట్ల చంద్రశేఖరరావు గారికి, మరియు మేధావి పార్టీ వర్కింగ్ ప్రెసిడెంట్ అలాగే మున్సిపల్ శాఖ మంత్రి వారిలో కేటీఆర్ అన్న గారికి, మహిళా రత్నం మా ఆడపడుచు శ్రీ కల్వకుంట్ల శ్రీమతి కల్వకుంట్ల కవితక్క గారికి, అలాగే శాసనసభ్యులు డాక్టర్ సంజయ్ అన్న గారికి, మరియు జెడ్పి చైర్పర్సన్ దావ వసంత అక్కగారికి, మరియు కార్యకర్తలందరికీ కూడా పేరు పేరున మరొకసారి తెలంగాణ రాష్ట్ర సమితి 20వ ఆవిర్భావ దినోత్సవ శుభాకాంక్షలు తెలియజేస్తున్నాను. 2 దశాబ్దాలు పూర్తి చేసుకొని మన తెలంగాణ పార్టీ జెండా ఈరోజు మన ముఖ్యమంత్రి గారు ఆదేశాల ప్రకారం చాలా గొప్పగా అంబరాన్నంటే ఈ గులాబీ జెండాను ప్రతి కార్యకర్త వారి ఇండ్లలోనే ఎగురవేసుకోవాలి. ఎందుకంటే కరోనా మహమ్మారిని ఉంది కాబట్టి దేశం మొత్తం తెలంగాణ వైపు చూస్తుంది కాబట్టి మనమందరం కట్టుదిట్టమైన చర్యలతో భౌతిక దూరం పాటించాలని చెప్పేసి ఈరోజు వారి ఆదేశాల మేరకు మన సంజయన్న గారు నిర్ణీత
పద్ధతిలో నిరాడంబరంగా కొద్ది మందితో మన పార్టీ ఆఫీసులో జరుపుకోవడం జరిగింది. ఈరోజు మన సంజయ్ అన్న గారి నేతృత్వంలో పార్టీ జెండాను మన పార్టీ ఆఫీసులో ఎగరవేయడం జరిగింది. అందుకు కృషి చేస్తున్న ఇక్కడికి విచ్చేసిన పెద్దలందరికీ అదేవిధంగా మున్సిపల్ చైర్పర్సన్ భోగ శ్రావణి గారికి టౌన్ ప్రెసిడెంట్ గట్టు సతీష్ గారికి అదేవిధంగా మా రూరల్ ఎంపీపీ గంగరామ్ గౌడ్ గారికి జెడ్పీటీ మహేష్ గారికి ఇక్కడికి విచ్చేసిన రెండు దశాబ్దాలు పూర్తి చేసుకున్న సందర్భంగా ప్రజలందరికీ పార్టీ శ్రేణులకు కూడా తెలంగాణ రాష్ట్ర ఆవిర్భావ దినోత్సవ శుభాకాంక్షలు తెలియజేస్తూ ఈరోజు ముఖ్యమంత్రి కేసీఆర్ గారు 2001లో ఏదైతే జెండా పట్టారో అప్పుడు జల దృశ్యంలో మన జలవిహార్లో పట్టిన జెండా ఈరోజు మన కాళేశ్వర జలాలతో మన తెలంగాణ ప్రాంతాన్ని ముద్దాడిన దృశ్యం మనం చూస్తూనే ఉన్నాం. మన ముఖ్యమంత్రి గారు ఒక ఉద్యమ పార్టీగా మన తెలంగాణ టిఆర్ఎస్ పార్టీ మొదలుకొని ఈరోజు రాజకీయ పార్టీగా అదేవిధంగా అధికార పార్టీగా రెండు పర్యాయాలు మన సొంతం చేసుకున్నామంటే తెలంగాణ బిడ్డల అందరి సహకారం ప్రజలందరి సహకారంతో పార్టీ శ్రేణులందరి సహకారంతో ఈరోజు మనం రెండు సార్లు కూడా అధికారంలో ఉన్నాము. అధికారంలోకి రావడమే కాకుండా 60 సంవత్సరాలుగా ఏదైతే 6 దశాబ్దాలుగా 7 దశాబ్దాలుగా కావచ్చు అప్పటి నుండి ఎదుర్కొంటున్న తెలంగాణ ప్రజల సమస్యలు ఏవైతే ఉన్నాయో ఓన్లీ 2 దశాబ్దాల్లో ఉద్యమ పార్టీ రాజకీయ పార్టీ అధికార పార్టీగా మొదలుకొని 6 దశాబ్దాల్లో చేయని పని చూపని పని ఈరోజు 6 సంవత్సరాలలో మన తెలంగాణ రాష్ట్ర ముఖ్యమంత్రి వర్యులు కల్వకుంట్ల చంద్రశేఖరరావు గారు చేసి చూపించారు. కాబట్టి ఆ ఘనత మన టిఆర్ఎస్ పార్టీకి తెలంగాణ రాష్ట్ర ప్రభుత్వానికే దక్కుతుంది. ఎక్కడ కూడా ప్రపంచంలో కూడా చూస్తే ఎక్కడ కూడా ఇలాంటి ప్రభుత్వం ఇలాంటి నాయకుడు కూడా ఎక్కడ లేరు. ఎక్కడ చూసినా తెలంగాణ ఒక ఆదర్శవంతమైన రాష్ట్రంగా ఒక బంగారు తెలంగాణ దిశగా అడుగులు పెడుతుందంటే అందరి సహకారం ముఖ్యమంత్రి గారి ఆలోచనతో ఈరోజు అనేక గొప్ప సంక్షేమ కార్యక్రమాలు మనం చేసుకుంటున్నాం. మంచినీరు ముందుగా తాగడానికి ప్రజలకు ఏదైతే మంచినీరు కావాలో మంచినీరు, రైతుల కళ్ళల్లో ఆనందం చూడడానికి సాగునీరు, విద్యుత్ అయితే నిరంతరం పోయేది. ఆ విద్యుత్ కరెంటు తీగలకు మోటార్ పెట్టడానికి అనేక ఆత్మహత్యలు జరిగిన తరుణం 6 దశాబ్దాల్లో చూసినాం. కానీ మన 6 సంవత్సరాల్లో మన తెలంగాణ రాష్ట్రం ఏర్పడ్డ తర్వాత ఏ ఒక్క రైతు కూడా ఆత్మహత్య జరగడం లేదు. సంతోషంగా ఈరోజు రైతులందరి కళ్ళల్లో సంతోషాన్ని నింపిన గొప్ప నాయకుడు మన ముఖ్యమంత్రి గారు. అదేవిధంగా పుట్టిన బిడ్డ నుండి మన ముసలవల వరకు కూడా ప్రతి ఒక్కరిని ఆదుకుంటున్న ప్రభుత్వం మన తెలంగాణ రాష్ట్ర ప్రభుత్వం పుట్టిన బిడ్డకు ఈరోజు 12,000 అదేవిధంగా కేసీఆర్ కిట్టుతో పాటు ముసలవాళ్ళకి ఆసరా పెన్షన్లు 2016 అదేవిధంగా వికలాంగులు ఏ పని చేసుకోలేరు కాబట్టి వారికి ఒక గొప్ప కొడుకుగా తండ్రిగా ఉంటూ 3016 పెంచి ఈరోజు కన్న కొడుకు కూడా వాళ్ళని చూసుకోవట్లేదు. కేసీఆర్ మా పెద్ద కొడుకు అని చెప్పేసి సంజయ్ అన్న గారు కానీ మేము కానీ మన మున్సిపల్ ఎలక్షన్లలో తిరిగినప్పుడు ప్రతి ఇంటి అవ్వ కూడా కేసీఆర్ నా పెద్ద కొడుకు, కేసీఆరే మమ్మల్ని చూస్తుండని చెప్పిన తరుణంలో మన సంజయ్ అన్న గారి నాయకత్వంలో మన ఈ యొక్క జైత్యాల్ కంచు కోటను బద్దలు కొట్టి గులాబీ జెండను రెపరెపలాడించిన ఘనత మన తెలంగాణ రాష్ట్ర ప్రభుత్వ పథకాలు ఒకవైపు మన సంజయ్ అన్న గారి సారథ్యం ఒక ప్రణాళిక బద్ధంగా అందరి కృషి సంజయ్ అన్న గారి నేతృత్వంలో ఈరోజు జైత్యాలలో ఏ మాట విన్నా ఏ నోట విన్నా కూడా గులాబీ జెండా టిఆర్ఎస్ ప్రభుత్వమే ఉంటేనే మన తెలంగాణ బాగుపడుతుందని చెప్పేసి అందరి నోట మనం వింటున్నాం. అనేక దశాబ్దాల కళ మనకు తెలదించుకున్నాం. ఈ యొక్క ఉద్యమంలో మన కల్వకుంట్ల కవితక్క గారు కూడా ఎంతో అహర్నిశలు
పోరాడి కృషి చేసి ఒక యావత్ తెలంగాణ ఆడబిడ్డలందరిని కూడా జాగృతం చేసి బతుకమ్మ పేరుతో మరుగునబడ్డ బతుకమ్మ పేరుతో ఈరోజు మహిళలందరిని ఏకకృతం చేసి తెలంగాణ ఉద్యమానికి ఊపిరి తీసుకొచ్చి ఒక వన్నె తీసుకొచ్చిన గొప్ప మహిళా నాయకురాలు మన కవితక గారి ఇది కూడా వారి అహర్నిశల కృషి వల్ల ఈరోజు మన తెలంగాణ పార్టీ తెలంగాణ బంగారు తెలంగాణ దిశలో కూడా వారి పాత్ర కూడా చాలా కీలకమైనది మన జైత్యాల నియోజకవర్గంలో కూడా అహర్నిశలు కష్టపడి కృషి చేసిరు ఈ లాక్ డౌన్ సమయంలో కూడా ఒక జాగృతి అధ్యక్షురాలుగా తెలంగాణ పార్టీ శ్రేణులుగా కూడా కవిత గారు చిన్న మెసేజ్ పెట్టినా కూడా ఆకలితో అలమటించొద్దని చెప్పేసి ఈ సమయంలో కూడా ఎక్కడ వారక్కడ మన రాష్ట్రంలో కాదు పొరుగు రాష్ట్రంలో కూడా తెలంగాణ బిడ్డలు ఎవరైతే ఉంటే వారికి కూడా ఆహారాన్ని సదుపాయాలన్ని కల్పించిన గొప్ప నాయకురాలు మన కవిత గారు మన ఎలక్షన్లలో మాత్రమే మన ముందున్న ప్రచార రథాన్ని ఉస్తం కానీ సంజయన గారు ఏ అసలు ప్రజా దేశంలో చూస్తే కూడా ఏ నాయకుడు ఈ విధంగా అవగాహన కల్పించి ఉండరేమో ప్రచార రథాన్ని ఉపయోగిస్తూ ఈరోజు జైత్యాల నియోజకవర్గ ప్రజలందరినీ కూడా పల్లెల్లో చూస్తే అయితే ఏ ఒక్కరు కూడా బయటకు రాని పరిస్థితి ఈరోజు లాక్డౌన్ను అంత పటిష్టంగా పాటిస్తుంటే మన సంజయన గారి అవగాహన ఈ యొక్క ప్రచార రథంలో వారు వివరించిన అవగాహననే ఈరోజు ప్రజలందరూ కూడా ఆరోగ్యంగా సుభిక్షంగా ఉండాలి వారి యోగక్షేమాలే నా క్షేమమని నిరంతరం శ్రమిస్తున్న గొప్ప శామీగుడు మన తెలంగాణ ముత్తుపిట్ట మన తెలంగాణ మొదటి జైత్యాల శాసనసభ్యుడు మన సంజయన గారికి మన నియోజకవర్గ ప్రజలందరి తరపున కృతజ్ఞతలు తెలియజేస్తూ ఈరోజు మనమందరం కూడా జైత్యాల జిల్లా ప్రజలు తెలంగాణ నియోజకవర్గ జైత్యాల నియోజకవర్గ ప్రజలందరం కూడా ఒకే కంఠంతో ముక్త కంఠంతో తెలంగాణ ప్రభుత్వం మన ముఖ్యమంత్రి గారు చూపిన పాట ఏదైతే ఉందో ఒకటే మాట ఒకటే పాటగా మనమందరం కలిసికట్టుగా ఉండి ఈరోజు నాకు ఈ అవకాశం ఇచ్చిన మన సంజయన గారి ప్రోత్సాహం మన కవిత గారి సహకారం పెద్దలు కేటీఆర్ అన్న కేసీఆర్ అన్న గారి సహకారంతో ఈరోజు ఈ అవకాశం ఇచ్చినందుకు వారికి ధన్యవాదాలు తప్పకుండా టిఆర్ఎస్ పార్టీ సైనికులుగా అదేవిధంగా జిల్లా పరిషత్ చైర్మన్గా మన సంజయన గారి సహకారంతో కవిత గారి ప్రోత్సాహంతో తప్పకుండా ఒక ప్రజల మధ్యలో ఒక రైతు బిడ్డగా ఉండి అహర్నిశలు కష్టపడతానని మీ అందరికీ తెలియజేస్తూ మనమందరం కూడా సంజయన గారి నాయకత్వంలో కవిత గారి పాటలో నడవాలి ఒకటే పాట ఒకటే సైన్యం అనేది కేసీఆర్ గారి సైన్యం అని చెప్పేసి అందరం కూడా నడవాలి ఈ అవకాశం ఇచ్చిన పెద్దలకు నా యొక్క ధన్యవాదాలు జై తెలంగాణ రాష్ట్ర సమితి పార్టీ ఆవిర్భావ దినోత్సవ సందర్భంగా ఈనాడు నిరాడంబరంగా జరుపుకుంటున్న జెండా ఫ్లాగ్ హోస్టింగ్ కార్యక్రమం జెండాను అధిరోహించే కార్యక్రమంలో పాల్గొన్న సోదరి అని విధంగా నూతనంగా ఎన్నుకోబడి ప్రజల మధ్యనే ఉంటున్న మున్సిపల్ చైర్పర్సన్ విద్యావంతురాలు సోదరి గారికి పట్టణ అధ్యక్షులు అన్న సతీష్ అన్న గారికి మండల అధ్యక్షులు పెద్దలు గంగారం గౌడ్ గారికి అదేవిధంగా జగిత్యాల జెడ్పీటీసీ యువకుడు మహేష్ గారికి వైస్ చైర్మన్లకు వైసీపీలకు కౌన్సిలర్స్కు 2001 సంవత్సరంలో గౌరవ ముఖ్యమంత్రి గారు అదేవిధంగా పార్టీ అధ్యక్షులు శ్రీ చంద్రశేఖరరావు గారు టీఆర్ఎస్ పార్టీ పెట్టిన నాడు చాలా కొద్ది మందితోటి ఈ టీఆర్ఎస్ పార్టీ ఆరంభమైంది చాలామంది అనుకున్నారు అసలు ఇది అవుతుందా పోతుందా ఎందుకంటే తెలంగాణను ఆంధ్రతోటి కలిపిన నాడే లేదా ఆంధ్రను తెలంగాణతోటి కలిపిన నాడే చాలామంది విభేదించిన వాళ్ళు ఉన్నారు అంతేకాకుండా 1969లో ఆ ఉద్యమ కాలంలో దాదాపు 300 పైన యువకులు పోలీసుల తూటాలకు బలైంది మరి అప్పుడే రాలేదు
ఈ కేసీఆర్ గారితో అవుతుందా అని చెప్పి చాలా మంది అనుకున్నారు. కానీ కేసీఆర్ గారు కౌలను కళాకారులను మేధావులను విద్యావంతులను యువకులను కార్మికులను వివిధ కుల సంఘాలను మహిళా సంఘాలను అందరినీ కూడా సంఘటిత పరిచి ఉద్యోగస్తులందరూ సంఘటిత పరిచి ఇవాల తెలంగాణ రాష్ట్రం సాధించుకున్నారు. ఆ సాధించుకున్న తరుణంలో ఎన్నో ఒడిదుడుకులు రాజకీయాలకు అతీతంగా అన్ని పార్టీల వారిని వారు కలిసి భారతదేశంలోని అన్ని పార్టీల నాయకులను ఒప్పించి మెప్పించి తెలంగాణ రాష్ట్రం ఇవ్వాల్సిందే అని చెప్పించిన గొప్ప వ్యక్తి మన కేసీఆర్ గారు అని చెప్పి చెప్పవచ్చు. మనం చూసినప్పుడు ఉద్యమ కాలంలో సకల జనుల సమ్మె చేస్తే ఊరు వాడ అనకుండా కులం మతం అనకుండా అన్ని వర్గాల వారు ఉద్యమంలో కేసీఆర్ గారి వెంట ఉన్నారు. దాని ఫలితమే మళ్ళీ 2014లో ఇవాళ తెలంగాణ సాధించుకున్నాం. చాలామంది అప్పుడప్పుడు విమర్శిస్తుంటారు అదే పని, కానీ ఇవాళ ఎక్కువ మంది మరీ ఎక్కువ మంది కేసీఆర్ గారు నేతృత్వంలో తెలంగాణ అభివృద్ధి చెందాలని కొట్టి ఇవాళ రెండవసారి ప్రభుత్వం అధికారంలోకి వచ్చింది. మరి అధికారంలోకి వచ్చి ఏదో ఒకటిగా తెచ్చుకున్నామని కాదు, చాలా ఉద్యమ పార్టీలు అధికారంలోకి వచ్చినాయి. మనం చూసాం అస్సాం గణ పరిషత్, జార్ఖండ్ ముక్తి మోర్చా, కానీ మొదట్లోనే కథమైన ఒక టర్మ్కే ఈనాడు కేసీఆర్ గారు అంతకంటే ఎక్కువ మెజారిటీతోటి ఇలా 2019లో 83 మంది శాసనసభ్యులు గెలిచి వాళ్ళ అసెంబ్లీకి వెళ్ళినారు. మరి అది వట్టిగా రాలే. ఇవాళ ధైర్యంగా చెప్పచ్చు తెలంగాణ వస్తే ఏమొచ్చిందయ్యా అంటే ఇవాళ 24 గంటలు కరెంట్ వచ్చింది. తెలంగాణ వస్తే ఏమొచ్చిందయ్యా అంటే కోటి ఎకరాల మాగాని దాటిపోయి ఇవాళ 20 లక్షల ఎకరాల పొలాలు పడుతూ ఉన్నాయి. తెలంగాణ వస్తే ఏమొచ్చిందంటే ఇవాళ ఆసరా పెన్షన్లు వచ్చి అన్నం దొరకని పెద్ద మనుషులు ఇవాళ మన్మలకో మన్మరాలకో బిస్కెట్లో బజ్జీలో బట్టలు కొనిచ్చే పరిస్థితి ఇవాళ వచ్చింది. బీడీ కార్మికులు ఏనాడు కూడా ఏ ప్రభుత్వం ఒక పైస సహాయం చేయని పరిస్థితి ఇవాళ తెలంగాణ రావడంతో ఒక్క మన తెలంగాణలో 4 లక్షల మంది బీడీ కార్మికులకు ఇవాళ మనం ఆసరా పెన్షన్ ఇస్తా ఉన్నాం. తాగునీటి కోసం ఇట్లా ఎండాకాలం వస్తే గ్రామాలు పట్టణాలన్నీ అల్లాడిపోతుండే. మరి ఇవాళ్ళే పత్రికలు చూసినాం జగిత్యాలకు సరిపోయిన నీళ్ళు ఉన్నాయని కనబడుతుంది. అది జగిత్యాల కాదు, ఇది జగన్నాథ్పూర్ లాంటి మారుమూల గ్రామంలో, జగన్నాథ్పూర్ లాంటి మారుమూల గ్రామంలో కానీ గవనపల్లిలో కానీ మంగళంలో కానీ కూడా ఇవాళ అదే పరిస్థితి. తాగునీరు సాగునీరుకు కొదవలేని పరిస్థితి ఇవాళ మనం చూస్తూ ఉన్నాం. 99% గ్రామాలలో ట్యాంకులు మెయిన్ లైన్ బల్క్ వాటర్ పూర్తయింది. 90% ఇళ్లకు ఇవాళ మంచినీరు సప్లై అవుతా ఉన్నది. మరి అదేవిధంగా చూస్తే విద్యాపరంగా ఇవాళ తెలంగాణ వస్తే ఏమొచ్చిందా అంటే భారతదేశంలో ఎక్కడ లేనండి గురుకుల పాఠశాలలు ఇవాళ తెలంగాణ రాష్ట్రంలో ఏర్పడి. అదేవిధంగా వైద్యం విషయంలో 12,000 మంది పైన వైద్య సిబ్బందిని తెలంగాణ వచ్చిన తర్వాత నియమించడం జరిగింది. వ్యవసాయ రంగం చూస్తే మనకు ఒక జైత్యాల పులాస కాలేజ్ చూస్తేనే తెలుస్తుంది. ఇవాళ 20 కోట్ల రూపాయలతోటి మళ్ళా బిల్డింగ్ ఆధునీకరించడం, ఇవాళ ప్రతి 5,000 ఎకరాలకు ఒక వ్యవసాయ అధికారులు పెట్టుకున్నాం. వాటన్నిటి ఫలితమే ఇవాళ ఒక్క జగిత్యాల జిల్లాలో 247,000 ఎకరాల వరి సాగు పండడం జరిగింది. ఇది చరిత్రలో ఏనాడు లేదు, చరిత్రలో ఏనాడు లేదు. మరి అదేవిధంగా శాంతి భద్రత విషయానికి వస్తే 6 సంవత్సరాల్లో ఎక్కడ కూడా ఒక మత కలవాలు లేవు, బాంబు బ్లాస్టులు లేవు, కొట్లాటలు లేవు, అన్ని వర్గాలను కలుపుకొని పోతుంది ఈ ప్రభుత్వం. గౌరవ ముఖ్యమంత్రి గారు చెప్పారు గంగా జమునాక తహసీల్ మనం జయించాలి మన తెలంగాణ అని చెప్పి. మరి అదేవిధంగా ప్రతి టీఆర్ఎస్ కార్యకర్త కూడా 20 సంవత్సరాల నుంచి ఏ రకంగా నిబద్ధత పనిచేసినో ఇవాళ కూడా అందరం కూడా అదేవిధంగా పనిచేస్తూ ఉన్నాం. అన్ని వర్గాలకు కలుపుకొని పోతా ఉన్నాం. మన ముఖ్యమంత్రి గారు ప్రతి వాళ్ళు ఇవాళ హిందువులు ఏదైతే గొప్పగా చేసుకుంటారో బతుకమ్మ దసరా ఉంటుంది కాబట్టి బతుకమ్మ పండుగ సందర్భంగా ఒక అందరికీ చీరలు పెట్టి ఇవాళ అందరికి కూడా చీరలు ఇస్తా ఉన్నాం. అట్లనే ఇప్పుడు రంజాన్ మహిళ నడుస్తూ ఉంది నెల. ఈ రంజాన్ సందర్భంగా ముస్లిం సోదర సోదరి వాళ్లకు బట్టలు ఇచ్చి భోజనం పెట్టి అందరూ సంతోషంగా ఉండాలని చూస్తారు ముఖ్యమంత్రి గారు. అదేవిధంగా క్రిస్మస్ సందర్భంగా మనం చూస్తే క్రైస్తవుల కోసం కూడా వాళ్ళ పండుగ కూడా ఆనందంగా జరుపుకోవాలని చెప్పి వాళ్ళ చర్చిలో రిపేర్లకు కొంత డబ్బు ఇచ్చి అదేవిధంగా
భోజన సదుపాయం బట్టలు అవన్నీ సమకూరుస్తాం. ఈ రకంగా చెప్పుకుంటూ పోతే ఎట్లయితే మన చర్చిలు మసీదులు దేవాలయాలు ఇవన్నీ కూడా అభివృద్ధి చేసుకున్నాం. కొండగట్టు పోతే కోనేరు చూస్తే చాలు తెలుస్తుంది ఎప్పుడైందా అంటే బ్రహ్మాండంగా తెలంగాణ రాష్ట్రం వచ్చింది కదా. ఇవాళ వేములవాడ చెరువు బ్రహ్మాండంగా అభివృద్ధి అవుతా ఉంది. యాదాద్రి గురించి మనందరం చూస్తూ ఉన్నాం. ప్రతి విషయంలో కూడా ఇవాళ ఈ వర్గం ఆ వర్గం అని కాకుండా తెలంగాణ రాష్ట్రం వచ్చిన తర్వాత అందరూ కూడా సుభిక్షంగా ఉంటాం. తెలంగాణ కోసం అమరులైన కుటుంబాలను తెలంగాణ రాష్ట్ర ప్రభుత్వం ఆదుకుంది. ఒక్కొక్క కుటుంబానికి ఒక్కొక్కరికి ఉద్యోగం ఇచ్చి 10 లక్షల రూపాయలు ఇచ్చిన ఘనత కేసీఆర్ గారు. మరి అదేవిధంగా మనం చూస్తూ ఉన్నాం ఎంతోమంది కళాకారులు ఉద్యమంలో పనిచేసింది. ఆ కళాకారులను ఇవాళ ఆదుకొని సాంస్కృతిక సారథులుగా పెట్టి ఇవాళ వాళ్ళందరూ గుడిస్తూ ఉన్నాం. వృద్ధ కళాకారులకు 3000 చొప్పున 3750 మందికి మనం పెన్షన్స్ ఇచ్చుకుంటూ పోతా ఉన్నాం. మరి ఈ రకంగా ఈ ప్రభుత్వం ఎన్నో సంక్షేమ పథకాలు చేపట్టి ప్రజలు ఎంతోమంది యువకులు టీఆర్ఎస్ పార్టీ పట్ల ఆకర్షితులై ఇవాళ తెలంగాణ రాష్ట్రం మొత్తం కూడా కేసీఆర్ గారి నేతృత్వంలో అదేవిధంగా ప్రియతమ నాయకుడు యువ నాయకుడు కేటీఆర్ గారు వర్కింగ్ ప్రెసిడెంట్ గారి నేతృత్వంలో ఇవాళ 60 లక్షల సభ్యత్వం జరిగింది. జగిత్యాల నియోజకవర్గంలో ఇవాళ 55,000 సభ్యులు టీఆర్ఎస్ పార్టీలో ఉన్నారని చెప్తున్నారు. మన ప్రియతమ నాయకురాలు కవిత గారి సహకారం తీసుకొని ఎన్నో గ్రామాలకు గతంలో చుక్క నీరు రాని చెరువులు ఇటు మెయిన్ కెనాల్ ఎస్ఆర్ఎస్పి మెయిన్ కెనాల్కు తుమ్మబెట్టి 90 రూపాయల నుంచి నీళ్లు తీసుకుని వెళ్తే గోదావరి వరకు నీళ్ళే వెళ్ళే విధంగా కవిత గారి సహకారం తీసుకొని చేయడం జరిగింది. అదేవిధంగా వరద కాలంలో తుమ్మబెట్టి ఏదైతే అంతర్గామ చెరువు నిండుతున్నో రేపటి నాడు అవసరం ఉంటే అదే చెరువు ద్వారా దరూరు వాగు ద్వారా మూర్తే తిప్పనపేట పొలాస మల్లనపేట లక్ష్మీపూర్ జాతాపూర్ ఈ చెరువులన్నీ నింపడానికి 2 తూములు కూడా రాంపౌస్ పంప్ హౌస్ దగ్గర పెట్టించడం ఒకటి ఆల్రెడీ పనిచేస్తుందని కూడా తెలియజేస్తా ఉన్నాం. అంటే ఈ రకంగా సాగునీరు తాగునీరు కోసం జగిత్యాల నియోజకవర్గ అభివృద్ధి కోసం స్థానిక నాయకుల సహకారం తీసుకొని అదేవిధంగా సోదరిమల్లు జడ్పీ చైర్పర్సన్ గారు మున్సిపల్ చైర్పర్సన్ గారు వారందరి సమిష్టి కృషి మిగతా కౌన్సిలర్స్ అందరూ కూడా కలిసి పనిచేయడంతో జగిత్యాల అభివృద్ధి కోసం ఇవాళ అహర్నిశలు కృషి చేస్తూ ఉన్నాం. ఇవాళ చెప్పుకోవచ్చు గతంలో దేశంలో ఎన్నడూ లేని ఎన్నో కార్యక్రమాలు తీసుకుని చెప్పారు. ఇవాళ పల్లె ప్రగతి కార్యక్రమం ఏ గ్రామానికైనా పదనాడు అశోకులు చెట్లు నాటిందంటే మళ్ళీ ఇవాళ కేసీఆర్ గారి నేతృత్వంలో గ్రామాల చెట్లు నాటం చెప్పలేదు. కాకతీయ కాలంలో చెరువులు తవ్వుతే వాటి పునరుద్ధరణ మళ్ళీ ఎప్పుడు జరిగిందయ్యా అంటే మళ్ళీ కేసీఆర్ గారి నేతృత్వంలో చెప్పలేదు. మురికి వాడలుగా తయారైతే మళ్ళీ పట్టణ ప్రగతి కార్యక్రమం పెట్టి జగిత్యాల లాంటి మున్సిపాలిటీకి ప్రతి నెల 90 లక్షల రూపాయలు ఇచ్చి ఇవాళ జగిత్యాల పట్టణాన్ని అభివృద్ధి చేయడానికి నిధులు కూడా ఇవ్వడం జరిగింది. ఇప్పటికే 3 విడతల 90 లక్షల రూపాయలు మన మున్సిపల్ అకౌంట్లో వచ్చి చేరినాయి. మన స్థానిక నిధులు కాకుండా అదనంగా ఇంతవరకు మున్సిపల్ చరిత్ర ఇందులో 50% నిధులు కూడా ఏనాడు ఏ ప్రభుత్వం ద్వారా రాలేదు. మరి ఇలాంటి ముందుకెళ్తున్న సమయంలో దురదృష్టవశాత్తు కొంత ఈ కరోనా మహమ్మారి వచ్చి మనకు అడ్డం పడ్డది. ఇది మన ఒక్క దగ్గర కాదు, బాధ ప్రపంచవ్యాప్తంగా ఇదంతా ఉన్నది కాబట్టి మరి అందరం కూడా సమిష్టిగా ఒకరికొకరు ఎట్లయితే జగిత్యాల ప్రాంతంలో లాక్డౌన్ స్ట్రిక్ట్గా పాటించి ఇవాళ దాదాపు కరోనా ఫ్రీ జగిత్యాల నిజంగా చెప్పాలంటే ఇవాళ జగిత్యాల జిల్లాలో అసలు కేసే లేదు. మొన్న వచ్చిన ఆ ఒక్క కేసు కూడా గుంటూరులో వైద్యం తీసుకొని వచ్చారు, తెలవగానే ఊర్లకు కూడా రానియలేదు. హాస్పిటల్ నుంచి హాస్పిటలే చక్కగా హైదరాబాద్ పంపించారు. ఆ ఒక్క చిన్న అబ్బాయి ఉన్నాడు, అతడు కూడా భగవంతుని దయ వల్ల ఇంకో 10 రోజుల్లో మంచిగా అవుతాడని చెప్పి ఆశిస్తూ మరి కష్టకాలం ఉన్నది, ప్రపంచం అంతా ఉన్నది మనం చూస్తున్నాం. ఇవాళ 210 పైన దేశాలలో ఈ కరోనా ఉంది, లక్షలాది మంది ఇవాళ కరోనా వ్యాధి పడి అనారోగ్యం పాలవుతున్నారు, 1 లక్ష మంది పైన ఇప్పటికే దాదాపు చనిపోయారు, కోట్లాది మంది ఉపాధి కోల్పోయారు. మరి ఈనాడు తెలంగాణ రాష్ట్ర సమితి ఆవిర్భావ దినోత్సవ సందర్భంగా జగిత్యాల పట్టణంలోని
ప్రజలను అదేవిధంగా ముఖ్యంగా టీఆర్ఎస్ నాయకులందరినీ కోరుతున్నా. ఎవరికి అవకాశం ఉంటే అక్కడ వాళ్ళ వాళ్ళ వార్డులలో మీకు తోచినంత సహాయం చేసి ఎవరు కూడా ఆకలితోటి ఉండకుండా చూడాలని చెప్పి నేను గ్రామస్తులకు అదేవిధంగా పట్టణ నాయకులందరినీ కోరుతున్నాను. థ్యాంక్ యూ. జై తెలంగాణ. నాయకత్వం జోహార్ తెలంగాణ.